아니 방금 전에 무엇이든 물어보면 바로 저. 빼면은 이제 아, 내가 안 돼. 네, 그러네. 눌러봐. 오? 눌러봐. 오? 구독과 좋아요 똑똑 TV. 짜잔. 아이스크림 드세요. 눌러봐. 푸시. 그렇지. 여기다가 놓고 슉 닫고 컵 푸시 눌러봐. 눌러봐. 오? 오! 얼음물 나왔습니다. 이렇게 하는 거 이렇게. 오, 이렇게 되는 거 정리 잘했어. 먼저 먹고 싶은 거 있어? 우유 주세요. 생선 우유 주세요. 그거 주신디? 우유는 젖소 있죠, 젖소. 젖소랑 컵 꺼내가지고. 그럼 삼촌 팥빙수 주세요. 팥빙수. 빼면은 이제 아, 내가 안 돼. 네, 그러네. 또 있나 보지? 얼음 주세요. 네, 알겠습니다. 이제 다음 손님 오세요. 네, 아빠 왔습니다. 저는요, 콜라 주세요. 소다 있던데.
뭐죠? 우유? 우유인가요? 밀크? 이거 이렇게 그대로 먹어도 돼요? 네. 잘 먹었습니다. 얼마죠? 5만이에요. 5만 원인가요? 네. 5만 원이에요? 뺄 수 있는데요? 고맙습니다. 우와 맛있겠다. 얼음도 넣어요. 얼음도 밑에 있어요. 네, 고맙습니다. 잘 먹을게요. 더 주세요. 더 주세요. 구독과 좋아요, 똑똑TV.